สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 10 แล้ว เป็นวันใหม่มื้อใหม่แล้วเนาะค่ะ เป็นวันพุธที่ 10 เห็นอยู่นี่เจ๊ปากแดงค่ะพี่น้อง ประวัติของเจ๊ปากแดงวันที่ 8 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 662 บน 3 ตัว ล่าง 26 ของเจ๊ปากแดงหลุดไปเด้อค่ะเอฟซี กราบขอโทษขออภัยแทนเจ๊ปากแดงเนาะค่ะ แนวทางของเพิ่นบ่เดินเนาะ บ่เข้าสองงวดค่ะ เจ๊ตาให้เบิ่ง วันที่ 5 เข้าไปอยู่ 5 ตัวเดียวเนาะค่ะ 5 บน อะไรก็เกิดขึ้นได้ ขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ เฮามาตามต่อไปใหม่กับเพิ่นมื้อนี้ค่ะ แนวทางใหม่เพิ่นให้มาแล้ว ให้มาแล้วค่ะ มาไปตามต่อพิจารณาใหม่ เก่าหลุดไปใหม่มาค่ะ ลาวพัฒนาของเจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หาง 81 82 19 10 เบิ้ลค่ะ 88 11 สามตัวค่ะ 819 110 วิ่งรูด เด่นเด้อค่ะ เด่น 8 กับ 1 เพิ่นทอกัน วงกลมให้ทั้งสองตัว ทั้ง 8 กับ 1 ค่ะ เจ๊ปากแดง สองตัวค่ะ เพิ่นเน้นให้มา 82 กับ 19 ค่ะ 82 กับ 19 819 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียวค่ะ เจ๊ปากแดง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง เอฟซีของเพิ่นเนาะ เอฟซีมีผู้ตาม เอาไปพิจารณาใหม่ค่ะ แคปหน้าจอ มื้อแลง 2 ทุ่มครึ่งมาลุ้นกันเนาะ แนวทางของเจ๊ปากแดงค่ะ เอฟซีที่ชอบแนวทางของเพิ่น ติดตามเพิ่นมาตลอดเนาะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อ เป็นของใคร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล วันที่ 8 ที่ผ่านมาค่ะ ล็อกเทียนทะเลเพิ่นเข้าไปวิ่งรูด 2 ตัวเดียวเนาะ สองตัวมา 1 ตัวค่ะ ล็อกเทียน 662 สามตัวบน 26 ล่างค่ะ เพิ่นเข้าเทิงบนเทิงล่างเนาะค่ะ ลาวออก 62 26 เนาะค่ะพี่น้อง ออกตัวเดียว ทั้งบนทั้งล่างไปกลับตัวเดียว 62 26 ว่าติ ล็อกเทียนทะเลค่ะ ขอโทษขออภัยเอฟซี จับคู่บ่เข้าบ่มาเนาะค่ะ ล็อกเทียนทะเล คู่ไม่เดินไม่มาเนาะ มาใหม่ไปต่อค่ะ มาใหม่แล้วเฮาไปต่อมื้อแลง ล็อกเทียนทะเลลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 7 กับ 4 สองตัวสี่หาง 74 75 49 48 เบิ้ลค่ะ 77 กับ 44 สามตัวค่ะ สองหาง 475 748 วิ่งรูดเพิ่นให้ 7 กับ 4 ค่ะ 7 กับ 4 วิ่งรูดเด่นทอกัน เด่นเท่ากันค่ะ 75 กับ 48 สองตัวเน้นสองหาง 748 ค่ะ หางเดียว สามตัว สามตัว หางเดียวค่ะ ล็อกเทียนทะเล ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ ล็อกเทียนทะเล กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็ขาดบ่ได้คือ FC ค่ะ FC ของเจ๊ตาเนาะ แล้วก็ FC หลายๆ เซียนเนาะค่ะ ที่เข้ามารับชมรับฟัง เข้ามากดไลค์ กดแชร์ อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ คลิปนี้มีสี่เซียนค่ะ สี่เซียน คลิปอันลาวพัฒนา มีเจ๊ปากแดง ล็อกเทียนทะเล อ.เพชร แล้วก็เลขลับน้ำโสมค่ะ สี่เซียน จะตามของผู้ใด ชอบของผู้ใด ผู้ใดอยู่ในใจ รอติดตามไปนำกัน แล้วก็เตรียมแคปหน้าจอไว้ลุ้นเนาะค่ะ เอาไปต่อค่ะ ไปต่อกับ อ.เพชร อ.เพชร วันที่ 8 ที่ผ่านมาค่ะพี่น้อง อ.เพชร กราบขอโทษขออภัยแทนเพิ่นหลายๆ เด้อค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ไม่มาเนาะค่ะ 2622 เอ้ย 662 26 หลุดไปเนาะค่ะ เจ๊ตาให้เบิ่งสองงวด วันที่ 5 เข้าไปหนึ่ง สองตัวมาหนึ่งตัวเนาะค่ะ กราบขอโทษขออภัยหลายๆ FC อ.เพชร แนวทางเพิ่นหลุดไปวันที่ 8 กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้ มาได้ไปได้เนาะค่ะ ถ้าเข้ามาก็ดีใจเนาะพี่น้อง ถ้าได้ถ้าหมานโชคดีก็ดีใจนำกัน ชอบแนวทางเดียวกันเด้ ชอบเสี่ยงโชคเนาะ ชอบลุ้นกัน แนวทางลาวพัฒนา ของ อ.เพชรค่ะ มื้อแลงมาไปต่อ ลาวพัฒนา วิ่งรูด 0 กับ 9 ค่ะ 0 กับ 9 สองตัวสี่หาง 04 05 94 93 เบิ้ลค่ะ 00 99 สามตัวสองหาง 094 905 วิ่งรูดเด่นท่อกันค่ะ 0 กับ 9 สองตัวค่ะ สองหางเพิ่นเน้นให้ 05 94 05 กับ 94 ค่ะ สามตัว 905 หางเดียวค่ะ หางเดียว อ.เพชรให้ลุ้นกัน แคปหน้าจอค่ะ ไผจะไปต่อเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอาที่เฮาชอบ ชอบของผู้ใดจัดของผู้นั้นล่ะค่ะ แคปหน้าจอแล้วไปลุ้นกันพิจารณา ประวัติเจ๊ตาก็ให้เบิ่งสองงวดเนาะค่ะ คลิปนี้ ให้เบิ่งสองงวดค่ะ เลขลับน้ำโสม เลขลับน้ำโสม เข้าแต่วิ่งรูดค่ะ เข้าหกบนหกล่างอยู่เนาะ หกบนหกล่าง 662 สามตัวบน 26 ล่าง วันที่ 8 ที่ผ่านมาค่ะ เลขลับน้ำโสม ไผเป็น FC ของเพิ่นเคยติดตามกัน เอาแคปหน้าจอไว้เนาะค่ะ วันที่ 10 มื้อนี้ แนวทางใหม่เพิ่นให้มาแล้ว เลขลับน้ำโสม ชอบก็จัด ขัดก็ผ่านค่ะ ไปลุ้นกันมื้อแลง 2 ทุ่มครึ่งค่ะ เลขลับน้ำโสม ไผจะตามต่อกับเพิ่นเนาะ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 8 4 กับ 8 สองตัวสี่หางค่ะ 45 46 58 81 เบิ้ลค่ะ 44 กับ 88 สามตัวค่ะ 481 485 846 วิ่งรูดเด่นเท่ากันค่ะ เน้นเด่นให้ท่อกัน 4 กับ 8 สองตัวค่ะ 46 กับ 81 สามตัวเน้นหางเดียวค่ะ สามตัวเพิ่นสามหางเนาะ เพิ่นเน้นหางเดียว 846 จับตามองพี่น้อง สายวิ่งสายรูด ไผชอบบ่ งามอยู่เด้เนาะ 84 84 81 เน้นเจาะ คลิปนี้ก็ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งค่ะ กับลาวพัฒนาเนาะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ